아가 칠장 너의 눈은 바다랏빔 성문 옆에 있는 헤스본 연못 같고 너의 코는 다마스쿠스 쪽을 살피는 레바논의 망대 같구나 너의 머리는 영락없는 갈멜산 늘어뜨린 너의 머리채는 한폭 붉은 공단 삼단같은 너의 머리채의 임금님도 반한다 오 나의 사랑 나를 기쁘게 하는 여인아 그대는 어찌 그리도 아리딱고 고운가 그대의 늘씬한 몸매는 종려나무 같고 그대의 가슴은 그 열매송이 같구나 이 종려나무에 올라가 가지들을 휘어잡아야지 그대의 가슴은 포도송이 그대의 코에서 풍기는 향내는 능금 냄새 그대의 입은 가장 맛좋은 포도주 잇몸과 입술을 거쳐서 부드럽게 흘러내리는 이 포도주를 임에게 드려야지 나는 임의 것 이미 그리워하는 사람은 나 임이여 가요 우리 함께 들러나가요 나무 숲속에서 함께 밤을 보내요 이른 아침에 포도원으로 함께 가요 포도움이 돋았는지 꽃이 피었는지 석류꽃이 피었는지 함께 보러 가요 거기에서 나의 사랑을 임에게 드리겠어요 자귀 나무가 향기를 내뿜어요 문을 열고 들어오면 온갖 열매 다 있어요 햇것도 해묵은 것도 임이여 내가 임께 드리려고 고의 아껴둔 것들이라오 패배하 tur사KS 패배하στ Cap 패배하 식 패배하